낮에 활동하는 이집트 순모기 댕기열을 옮길 수 있는 위험한 모기입니다. 이 모기에 물리면 평범한 모기가 아닐 수 있습니다. 낮에 활동하는 이집트 순모기는 댕기열 전파 가능성이 있음 일반 모기 아님. 초기엔 가벼운 증상이라 무시하기 쉬움. 그러나 빠르게 고열 근육통으로 번질 수 있음. 해외 감염자 귀국 기후 변화로 인해 국내 의심 지역 존재. 방심 금물. 보건소에서 댕기열 PCR 검사 가능. 초기에 잡으면 중증화 막을 수 있음. 댕기열은 백신도 한정적 치료제도 없음. 초기 대응만이 생명. 댕기열 중증 이행 시 치명적 검사 타이밍이 생명을 가름함. 대구 달성구 포함 전국 보건소 선별진료소에서 검사 가능. 낮에 모기 위험 신호 검사 늦지 마세요.